উপর চড়াতে যেত, কোনো মালামাল তুলতে যেত, গাধা পিছের থেকে এমন চাইট মেরে দিতেন, এমন ভাবে বাহানা করতেন, নিজের মালিক মারতে বাধ্য হয়ে যেত। এত মাইর স্বীকার করেও গিরিসকে বুঝাইতেন, মালিকে শত চেষ্টা করলো, আমার গাইয়ে আমি কাউকে চড়তে দেব না। উঁচা আওয়াজ দিয়ে বলুন না সুবহান। কিন্তু গাধার কথা সে কেমন করে বুঝবে? আমার প্রিয় রসুল, যেই জন গাধার জন্তুর কথা, 18,000 মখলুকাতের কথা বুঝেন, উঁচা আওয়াজ দিয়ে বলুন না সুবহান। আচ্ছা, আবার তুঁই বুড়া মানুষ, ইন এক্কানা শিখি ইন ন ফরিবো না বাজি? ইকো হন্ডে, অনর বেগ্গিন ঠিক আছে সামান, কিন্তু অনর তো জ্ঞান বুঝতে লাগিব। আঁই হেল্প ন ফাইত্তো বাজি। তারপরেও তো আঁর বদ্দার মাহফিল গরম ফরিবো। আঁই অনরে অন্যিকার মতন হইতে চেষ্টা গরন না কেন? অনর ইকো নাই, এফেক্ট নাই, ইকো এফেক্টরে সেম গরি আনন ফরিবো। আর নইলে তো হালি ওয়াজ গরিতে ফাইত্তাম না বাজি। সালাতুন ইয়া রাসূলুল্লাহ। سخت مشکل میں پڑا ہوں آج ہم، اے میرے مشکل کشا فریاد ہے۔ সালাতুন ইয়া। বন্ধুরা আমার, বুড়া বুড়া বাবারা আমার, ঘুমের মধ্যে বসে যারা শুনতে লাগলেন, ইমানটা তাজা করে নিন। কিছুক্ষণের জন্য বিবি ছাড়েন, মা ছাড়েন, বাবা ছাড়েন, সন্তান ছাড়েন, আগামীকালকের ইনকামের কথা ভুলে যান, আমার প্রিয় মাহবুবকে অন্তরে জায়গা দিন, মামলা ভিন্ন হয়ে যাবে। যেই নবীর কারণে বিশ্ব পেয়ে গেলাম, যেই নবীর কারণে আসমান জমিন লৌহ কলম চন্দ্র সূর্য পেয়ে গেলাম, যেই নবীর কারণে বিবি সন্তান পেয়ে গেলাম, না, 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 আমি বলি যে যেই নবীর কারণে খোদাকেও পেলাম, জোরে বলুন সুবহান। বা চেয়ারম্যান সাহেব, ভুল হবে? আলহামদুলিল্লাহ বলবেন না? এখন বাইরের বন্ধুরা বলবে যে বাতিল ফিরকার গোষ্ঠীরা, আমার ইমান চলে গেল। আমার মোস্তফাকে যদি না পেতাম, মিলাদুন্নবী যদি না পেতাম, লামকামের খোদা ডাকারও আমরা কেউ পারতাম না। জোরে বলুন না সুবহানাল্লাহ। বন্ধুরা, বাবারা, ভাইরা আমার, বড় নাজের খেলা। শুরু থেকে 60তম পুস্তানে এসে গাধা এলান দিয়ে দিলেন একদিন দুঃখ দুর্দশা মুসিবত নিয়ে মুস্তফার দরবারে, ইয়া রাসূলুল্লাহ, দুই চোখের পানি দুই ধারে ছেড়ে দিলেন। কান্নারত অবস্থায় আমার নবী শুধু উম্মতের মায়ার মধ্যে পাগল না, জীবজন্তু, পশু পাখির মায়ার মধ্যে আমার নবী রহমতুল্লিল আলামিন। উঁচা আওয়াজ দিয়ে বলুন না সুবহান। আজকে আমরা দুই পায়ের জন্তু হয়ে নবীকে চেনার সুযোগ পাচ্ছি না। আরামের বিছনায় ঘুমাইতে গেলাম, বিবি আমার সঙ্গী, সন্তান আমার সঙ্গী, মা আমার সঙ্গী, বাবা আমার সঙ্গী, বন্ধু বান্ধব আমার সঙ্গী। খোদার কসম বন্ধু, রং করতের কাপড় পরে যখন কফিন পরে আপনাকে কবরে যেতে হবে, দুনিয়ার জগতের কোনো বন্ধু আপনার সঙ্গী হবে না। একমাত্র কবরের সঙ্গী হওয়ার জন্য আমার প্রিয় রসুল সেজদা রেজা হয়ে, মাওলা, যদি মন চায় আমার রূহ কবজ করে নাও। আল্লাহ বলে দিয়ে, "ولسوف يعطيك ربك فترضى।" এ আমার প্রিয় রসুল, আপনাকে মারার জন্য আমি বানাই নাই, রহমতুল্লিল আলামিন করে আপনাকে বানাইলাম। আপনি যা চাইবেন আমি আল্লাহ তা আপনাকে দান করে দেব। একটু জোরে বলুন না সুবহানাল্লাহ। আমরা মানুষ কম, যত কম তত গম। আলহামদুলিল্লাহ বলেন না। তকদিরে থাকতে হবে তো বাবা, ঠিক না? ভালো খাবার, ভালো মেজবানি, ভালো আরামের জায়গা তকদিরে থাকতে হবে না? ভাই চেয়ারম্যান শত ব্যস্ততার মধ্যেও আমাদের মাঝে না এসে পারলেন না। কতবার গেলেন, কতবার দৌড় দিয়ে আসলেন, সভাপতিত্ব দরকার ওনার কাছে। না বলেন না? কি বাড়ির মধ্যে সভাপতিত্ব না করলে কি আপনারা সভাপতি বানাবেন না? এমনিও তো আপনারা গর্বিত, উত্তর হাসিমপুরের বন্ধুরা, সৈয়দাবাদের বন্ধুরা, কারণ এতক্ষণ শুনে আসলাম চেয়ারম্যান আপনাদের, ভাইস চেয়ারম্যান আপনাদের, এমনি স্বাভাবিক চেয়ারম্যান যারা ওরা আপনাদের, এটা কোন মামলা? নিশ্চিত সৈয়দাবাদকে আল্লাহ কবুল করেছেন, উত্তর হাসিমপুরকে আল্লাহ কবুল করেছেন, আর না হলে এই নিয়ামত আপনারা পেতেন না। অনুরূপভাবে আমার আলহাজ আব্দুল মজিদ ভাইকে যে যাই বলুক, আল্লাহ কবুল করেছেন। আর না হলে বড় master degree pass না, doctorate degree pass না, কিন্তু মুস্তফার প্রেমের মধ্যে ডক্টরেট। উনি বলে যে খাইতে থাকবে, যে কেউ মেহমানদারি কমতি হতে পারবে না, প্রয়োজনে মাংস আরো কিনবো, প্রয়োজনে এক গরু আরেকটি জবে করব, আসুক, তোমরা দিতে থাকো। জোরে বলুন না সুবহানাল্লাহ। আপনি শুধু হাসিমপুর জন্ম দিলেন যে আপনার চন্দনাইশের জমিনে, আর আমরা রাউজান থানার উরকিরচর। কে কেমন করে তাই করে ফেললো, আমি নিজেও জানতাম না। আর উনি আজকে শত শত এতিমের বাবা, যার সাহসের কারণে আমি সাহসিকতা হয়েছি। আলহামদুলিল্লাহ বলবেন না? মাত্র 3 মাস নয়, 2 মাস আজকে 5 দিন, 2 মাস মাত্র 5 দিন, 2 মাস 5 দিন। আমি যাওয়ার আগে বললাম যে, "ভাইজান, পারবো না মনে হয়।" উনি বললেন যে, "আপনি ধরে ফেলেন।" সুবহানাল্লাহ বলবেন না? আপনি ধরে ফেলেন, আপনার ধরে ফেলার মধ্যে আল্লাহর রাজ বের হবে। আমি ও কথা বলছি না, অনেকে বলবেন, "হুজুর পয়সাওয়ালাদের ফান্ড দিচ্ছেন।" না, উনি আপনাদেরকে কম দেখতেছেন না, ওনার মৌখিক সহযোগিতা। ওনার ভাগিনা কিছুক্ষণ আগে বিদায় নিলেন যে, এখান থেকে আমাকে বলে নাই, কিন্তু ফোন করে রাখলেন যে, "হাসান ভাই যখন আমার এলাকায় জায়েদের মধ্যে যাবে, তুমি ছাগল জবে করবে, মাহফিলের ইন্তেজাম করবে, ইফতার প্রোগ্রাম করবে, মানুষকে দাওয়াত দেবে, যত দেরহাম খরচ হয় তত দেরহাম তুমি খরচ করবে।" আপনারা বললেন যে মনে করেন ওর ছেলেও জানে না, বউও জানে না, সন্তান জানে না, মেয়ে জানে না, কিন্তু এখান থেকে ফরমায়েশ করে দিলেন, আর ওখানে গিয়ে দেখতে পাচ্ছে, ওরে আল্লাহ, শত শত হাজার হাজার মানুষ। কিরে, এ কি মামলা? বলতে, "মামা, এটা আমার মামার নির্দেশ।" সুবহানাল্লাহ। হিসাব নিকাশ করে দেখলাম যে কম হলেও 5000 দেরহাম খরচ। তো 5000 দেরহাম বর্তমানে যুগ এই মুহূর্তে কত? আপনি 34 টাকা করে মারলে কত হাজার টাকা? সুবহানাল্লাহ। 1000-এ 34,000, তাহলে 5000-এ 5 34,000। আলহামদুলিল্লাহ বলবেন না? আমি চিন্তার মধ্যে মগ্ন হলাম, দেখলাম আল্লাহ কাকে দেবে। আলহাজ আব্দুল মজিদের পক্ষে খোদা এই রায় কেন? রমজান শরীফ যখন আসলো, অনেকেই হুটহুট করে বলতে লাগলেন, রমজান শরীফের মধ্যে আলোক করে বাজার। জিজ্ঞাসা করলাম, "ভাইজান, রমজান শরীফের অফার কি?" বলে যে, এইখানে এই পণ্যটা বিক্রি হবে বাজারের মধ্যে 50 টাকা, আর রমজান ওয়ালাদের জন্য এই পণ্যটা বিক্রি করব 40 টাকা। আমি বললাম, 10 টাকা গুনাগারি কেন? বলে যে, এটা রমজানের অফার। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ? আবার আমি যাবার পথে কিচ্ছু বললাম না, আপনার মেয়েদের কাছে কিছু লাগবে না? চাল, ডাল, তরকারি দিলেন তুলি। সুবহানাল্লাহ বলেন না? আমি বললাম, আজকে আপনার কাছে কিছু নিতে আসি নাই, যাত্রাপথে দেখতে আসলাম। বলছে, আপনি দেখতে আসলেন, আগামী 3 দিনের মধ্যে আমি চলে যাব, মেয়েদের হক কে আদা করবে? বন্ধুরা, বাবারা, ভাইয়েরা আমার, এই কারণে ধন্যবাদ, মোবারকবাদ। মুনিবকে যদি রাজি করতে পারা যায়, নিশ্চিত মুনিবের নিয়ামত ভোগ করা যায়। سارے دنیا کو مخالف، کچھ بھی نقصان نہیں، ڈر نہیں کچھ غم نہیں، جب رحمت رحمان ہے۔ আরেকবার বলুন না সুবহানাল্লাহ। فإن تولوا فاعلموا أن الله مولاكم। জোরে বলুন না সুবহানাল্লাহ। আমার আল্লাহ বলতে লাগলেন, এই উত্তর হাসিমপুরবাসীরা, এই সৈয়দাবাদবাসীরা, চন্দনাইশের জমিনওয়ালারা, সারা বিশ্ব তোর বউ, তোর সন্তান, তোর বন্ধু, তোর যদি বিরাগভাজন হয়ে যায়, আমি মুনিবকে একবার তোর বন্ধু বানা। আমি মুনিব ওয়াদা দিচ্ছি, বিশ্ব এক্কাট্টা হলেও তোর একটা ডোম ছিঁড়ে নিতে পারবে না। আমি মুনিব যদি তোর পক্ষে থাকি, তোর সহায় করি, সব কিছু তোর পক্ষে থাকবে। জোরে বলুন সুবহান। এটা কি সত্য না মিথ্যা? অনুরূপভাবে মুনিবের কাছে দোয়া চাই, আল্লাহ যেন ওনাকে কামিয়াবি দান করেন। আমিন। অনেক সময় অন্তর সাদা, মুখের মধ্যে একটু বিষ, এটা স্বাভাবিক মামলা। আমি মাইক দিয়ে বলছি, কে কি মনে করুক সেটা আমার দরকার নাই। আবার অন্তর দিয়ে চিন্তা করে যে, আহ, আমার কথায় কেউ কোনো আঘাত পেয়ে গেল নাকি? আল্লাহু আকবার। এটাই হলো মোমেনের পরিচয়। সুবহানাল্লাহ বলেন না? যাতে করে আমার কর্তুব দিয়ে কেউ যেন কষ্ট না পায়। সদা সর্বদা মানুষের কাছে যিনি আহ্বান করেন, যদি জিন্দেগির মধ্যে গৌরব রাখতে মন চায়, তাহলে দান ছাড়া বাঁচার কোনো উপায় নাই। পৃথিবীর জমিনে বেঁচে থাকার একটি হলো বৃহত্তম অস্ত্র, সেটি হলো দান। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। নৌশেরওয়াঁ পৃথিবীর জগতের মধ্যে বেঁচে আছে আদালতের কারণে। সুবহানাল্লাহ। বড় বড় বাদশারা মনীষীরা বেঁচে আছে একমাত্র দানের কারণে। সুবহানাল্লাহ বলবেন না? সম্পদ, ولمالك حق। পৃথিবীর জগতের মধ্যে আপনার ইনকাম শুধু আপনার নয়, আপনার ইনকাম শুধু আপনার বিবির নয়, আপনার ইনকাম শুধু আপনার সন্তানের নয়। আমার প্রিয় রসুল 1450 বছর আগে ঘোষণা দিয়ে গেলেন, আমার ইনকাম আমার মুসলমান প্রত্যেক ভাইয়ের হক আমার কাছে আছে। একটু জোরে বলবেন না সুবহানাল্লাহ? সে কারণে আমি আন্তরিকভাবে মোবারকবাদ দিচ্ছি। অনেক মানুষ, আলহামদুলিল্লাহ, আল্লাহ যারা আসলেন সবাইকে কবুল করুক, যারা আসতে পারেনি তাদেরকে আসার তৌফিক দান করুক। একটু করে আপনি অনুভবটা নিয়ে নেবেন, অনুধাবন করবেন। ইয়া ফুর গাদা 60তম প্যানেলে এসে চিৎকার দিয়ে বললেন, ইয়া রাসূলুল্লাহ, আমি 60তম পুস্তান, আমার গায়ের উপর আমার মালিক, নিজে চড়তে চাইলো, মাল দিতে চাইলো, কোনো কিছু বাহন করলাম না। আমার নবী হেসে জিজ্ঞেস করলেন, গাধা, কেন তুই এই ধারাবাহিকতা নিতে লাগলি না? নুন খাইলে গুণ গাইতে হয়। দুই চোখের পানি গাধা ছেড়ে দিলেন, এলান দিলেন, ইয়া রাসূলুল্লাহ, 59তম আমার গোত্রের মধ্যে একজন, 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 প্রতিজনের গায়ে আদম সফিউল্লাহ থেকে ঈসা রুহুল্লাহ পর্যন্ত 60 জন নবীর বহর আমাদের গায়ের চড়া ছিল। কিন্তু ইয়া রাসূলুল্লাহ, 60তম প্যানেল যখন ঘোষণা হয়ে গেল, আপনি খাতেমুন নবী, কোরআনে পাকের ঘোষণা পেয়ে গেলাম, ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এই আয়াত শুনে আমি কাঁদতে লাগলাম। ইয়া রাসূলুল্লাহ, আমি গাধার জিন্দেগির মধ্যে আখেরি জামানার নবীকে পাবো কি? সবাই ভাগ্যবান হলো, সবাই তকদিরওয়ালা হলো, আমি কি তকদিরবিহীন হলাম? এই কান্না দিতেই আমার প্রিয় রসুল অন্তর দিয়ে জড়ায়ে ধরলেন, ও গাধা, কি বললি, কি বললি? আজকে তো তোর ভাগ্য ফলে গেল, রহমতুল্লিল আলামিন নবী তোকে মালিক হয়ে গেল। জোরে বলুন না সুবহান। তাড়াতাড়ি গাধা নিয়ে নিলেন, এলান হয়ে গেল। পূর্বেকার নাম এক এক করে গাধা বর্ণনা দিয়ে আসতে আসতে, আজকে থেকে আমি রহমতুল্লিল আলামিন নবী তোর গায়ের উপর আমি সওয়ার হব। আজকেই সওয়ার হয়ে তোর নাম দিলাম ইয়াফুর। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এবার ইয়াফুরের কাছে আমার মোস্তফা যখন চড়ে গেলেন, গাধা কিন্তু শুধু জবানটা ব্যতিরেক। আমার প্রিয় রাসূল মুখ খুলে বলতেন, হযরত আবু বকরকে ডাক দাও, ওমরকে ডাক দাও, ওসমানকে ডাক দাও, আলীকে ডাক দাও। 1 মিনিট দের নাই, ওই গাধা দৌড় দিয়ে গিয়ে দরজার কড়া নাড়তে লাগলেন, মাথা দিয়ে, মুখ দিয়ে। তাড়াতাড়ি বের হতেন, ইশারা দিয়ে বুঝাই দিতেন, আমার প্রিয় রসুল তোমাকে ডাকছে। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এবার ইয়াফুরকে রাস্তায় ঘাটে যে যেদিকে পায় এত সম্মান দেখাইতে লাগলেন, খাবার দিতে লাগলেন। ইয়াফুরও বড় মজা মজা করে খেতে লাগলেন। আমার মাহবুব নবী গায়ের উপর হাত বুলাইয়ে দিলেন। যখন ইয়াফুর চাইতেন আমার নবী চড়ে বসতেন, না, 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 ইয়াফুরের প্রেমের মামলা বিশ্বকে জানান দিয়ে দিলেন। যেদিন আমার প্রিয় রাসূল পৃথিবীর জগৎ থেকে ইহধাম ত্যাগ করলেন, পর্দা করলেন সামান্য সময়ের জন্য, ইয়াফুর আর 1 মিনিট দেরি করলেন না, আহার বন্ধ করে দিলেন, মানুষের সাথে দৌড়াদৌড়ি বন্ধ করে দিলেন, নিজের জীবনটুকু উৎসর্গ করে দিলেন, একটা কূপের মধ্যে ঝাঁপ মেরে পড়ে নিজের জানটুকু কোরবান করে দিলেন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আর একটু জোরে বলতে হবে। মুস্তফার পর্দা করতে দের নাই, ইয়াফুরের বিদায় নিতে দের নাই। সারা আরবের আনসার মুহাজির হু হু করে কান্না। একদিকে মুস্তফার শোকে শোকাহত, আর একদিকে গাধার শোকে শোকাহত। সারা বিশ্বকে জানাই দিয়ে দিলেন, পৃথিবীর জগতের মধ্যে এ আমার কোন দরজার নবী, যেই মুস্তফা পৃথিবীর জগৎকে জানাই দিলেন, আমার প্রিয় মাহবুবের প্রেম প্রীতি ভালোবাসার কারণে মুনিবের সাথে এত হৃদ্যতা, আন্তরিকতা, মুস্তফাকে না পেলে আমার জীবনটুকু আমি রাখবো কেমন করে? জোরে বলুন না সুবহানাল্লাহ। আরো জোরে বলতে হবে না? এই কারণে আমি আহ্বানটুকু করে দিলাম যে, ও আমার উত্তর হাসিমপুর সৈয়দাবাদের আমার মা বোনরা, যারা স্বামী নিয়ে ঘুমাচ্ছেন, আওলাদ নিয়ে ঘুমাচ্ছেন, ঘরের মধ্যে পুরুষদেরকে ঘুমাবার সুযোগ করে দিলেন। আজকে তো আমার প্রিয় রসুল মদিনার রওজা ছেড়ে আলহাজ আব্দুল মজিদের আঙ্গিনায় আসবেন। একটু জোরে বলবেন না সুবহানাল্লাহ? এই জন্য আমরা মিলাদুন্নবীতে খুশি, ঠিক কি না? মিলাদুন্নবী করলে আমার নবীকে মদিনার রওজা থেকে মেহমান বানানো যায়। একটু জোরে বলবেন না সুবহানাল্লাহ? এরকম ঘটনা আমি বলতে যাব, আপনারা শুনতে থাকবেন। বন্ধুরা, বাবারা, অসংখ্য নজির, যা আপনাদের এই রাস্তা দিয়ে বোয়ালখালী, আপনার বাঁশখালী মৌলভীবাজারের ঘটনা, সুবহানাল্লাহ, প্রায় 30,000-এর উপরে জনতা, নারী কত ছিল আমি জানতাম না। আল্লামা নুরী সাহেব হুজুর, হাফেজ আপনার মৌলানা রুহুল আমিন সদারত করেছিলেন, হযরতুল আল্লামা পীর আব্দুস সালাম রহমতুল্লাহ মাদ্দাজিল্লুহুল এখনো বেঁচে আছেন, সুবহানাল্লাহ বলেন না। আমাকে একটি বিষয় দিয়েছিলেন, রসুল হায়াতুর রসুল কিনা, সুবহানাল্লাহ বলেন না। এই বিষয়ের উপর আলোচনা করতে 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 যখন মানুষের জোর এসে গেল, ওই সময় পীর সাহেব হুজুর বলতে লাগলেন, আমি খাবার খাবো না, কোনো দিকে নামবো না, সরাসরি আমি মাহফিলে যাব। এখনো বেঁচে আছেন, এখনো বেঁচে আছেন। এই লম্পা। ওই দিন আমার পিঠের উপর সেই থাপ্পড়টুকু রয়ে গেল। যখন আমি আব্দুর রহমান জামির একটি ওয়াকিয়া নিয়ে সামনে অগ্রসর হতে লাগলাম, রসুলে পাক হায়াতুর রসুল, আয়াত ছিল আমার, ওয়ামা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আঁই চাঁদগাঁইয়া হওয়া মানে তো হষ্ট লার না হনো? লার, লার, ফান লার। আঁরা যারা আছি, একা যেতে মনে হর না? আজ মজার হতা ন হইতো। এক্কান মজার হতা হইদ্দে শুধু, উগ্গা গাধা যদি আঁর নবীরে ভালোবাসিয়েরে পৃথিবীর জগতর ভিতর মাইনষর মতন হাজ গরিবার ক্ষমতা ফাই ফেলায়, শেষ পর্যন্ত গাধা ইবার কেশ, গাধা ইবার চামড়া, গাধা ইবার বিভিন্ন আচার, ইন বেক্কিন মানুষে হারি হারি লই ফেলার, সুবহানাল্লাহ হন না। তো ইয়ানর সম্পর্কে বউত কেউ কিলকাল গইজ্জে, গাধার এত মর্যাদা? হ্যাঁ, গাধা ইবা আঁর নবী সইজ্জে দে, গাধার মর্যাদা বাড়ি গিয়ে দে। যেমনি ভাবে আঁর মুস্তফার নুরানি চুল মুবারক খালেদ বিন ওয়ালিদ উগ্গা টুপি যুদ্ধর ময়দানত হারাই ফেলাইয়্যে, তলোয়ার আতত লই শুধু ঘুরপাক খাদ্দে, তোঁয়ার আঁর টুপিও তালাশ গরি দঅ। ওমা, যুদ্ধর ময়দানত তোঁয়ার জান দি ফেলাইতে লাইগ্গো দে, এন্ডে টুপি কা তোয়াইতে লাইগ্গো? হদ্দে আঁই টুপি এতল্লাই তোয়াইদ্দি ন, টুপির ভিতরে এক্কান জিনিস আছে, আঁর নবীর এক্কান চুল মুবারক আছে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আজিয়া আঁর আলহাজ আব্দুল মজিদ, অনর 3 লাখ 8 হাজার টিঁয়ার মইষ খাবাইয়্যে, আঁই হইদ্দে আবার ওর হতা ন ইয়ান। অনরা খাইয়্যন, আলহামদুলিল্লাহ। ফতি বছর খাইবার লাই মনটা হন ন ফরিবো না বাজি? দোয়া গরন ন ফরিবো না? তো দোয়া ঘরত বই গইল্লে কবুল অইবো না? আজিয়া তো আঁর মোস্তফা ইতার উডুনত আইবো দে না, সুবহানাল্লাহ। ইয়া অদে অদে, আঁর নবী খালেদ বিন ওয়ালিদে জোয়াব দেদ্দে, তোরা যুদ্ধ গরদ্দে, আঁই এই ফইজ্জন্ত জীবনত হনোদিন পরাজয় ন অইয়ি, এক্কান হারন, আঁর টুপি ইবার ভিতরে আঁর মোস্তফার এক্কান চুল মুবারক আছে। নবীর চুল মুবারক আঁর টুপিত আছিল দেই, হনো যুদ্ধারে আঁরে পরাজয় গরি ন ফারে। এতাল্লাই আঁই পরাজয় অইবার আগে আঁর নবীর নুরানি টুপি মুবারক যদি তোয়াই ফাই, আঁই এহনো আঁর ইমান, আঁই জয়ী অইয়ুম। এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন? এই কারণে বন্ধু অল, যারা আইস্যন বরাবর গুজিরা, আঁরাত্তুন রাবিয়া আছে না নাই? রাবিয়া? যিবা রাবিয়া বছরি উগ্গা নাই? জীবনত জামাই লইয়্যে না? ও মা বইন অক্কল খিয়াল গরন। আজ এ সময় বেশি নষ্ট গইত্তাম ন। আঁর বদ্দা নাত হুনিবার লাইস্যে দে। আজ এ হয়তো ওয়াজ লাইগতো ন আঁত্তে। আলহামদুলিল্লাহ হন না। এত নাত হুনিবেন। রাবিয়া বছরি। রাবিয়া মানা চতুর্থ নাম্বার। যাত্তে মাইয়াফোয়া নাই, ইবা হনোদিন মাইয়াফোয়ার মর্যাদা বুঝিত ন ফারে। আঁর নবীত্তে মাইয়াফোয়ার কারণে সারা বিশ্বরে আঁর মুস্তফায় এলান দি দিয়ে, হনো মরদফোয়ার বাফল্লাই মাল্লাই আঁই নবীয়ে জান্নাতর জামিনদারি ন লই। কিন্তু উগ্গা সতী নারী যদি মা-বায় জন্ম দিয়েরে জেনার বাজারত্তুন বাঁচাই, হনো উগ্গা মা-বায় যদি স্বামীর হাতত তুলি দিতে জিদে হয়, যথেষ্ট, তারফরর দায়িত্ব মার বাফর ন? আঁর নবীয়ে হদ্দে ওই স্বামীর লাই, ওই বিবির লাই আঁই নবীয়ে জান্নাতর জামিনদারি লইলাম। এতল্লাই মাইয়াফুয়া যাত্তে ন আই, বাফ ইবাত্তে বাহাদুরি গরিবার ক্ষমতা, বড় গরি হন না, বাহাদুরি গরিবার ক্ষমতা। আঁরা মরদফুয়ার বাফ অইয়েরে বাহাদুরি ন গইজ্জুন। আঁর নবীয়ে মরদফুয়ার বাফর লাই জামিনদারি ন লয়, মাইয়াফুয়ার বাফর লাই জান্নাতর জামিনদারি লইয়ে। তো মাইয়াফুয়ান ভালা না খারাপ? অনুরূপভাবে হযরতে রাবিয়া বসরি, রাবিয়া বসরির বাফত্তুন, রাবিয়া মানা চাইর, রাবে, ওয়াহেদ, ইসনা, সালাসা, রোবা, সুবহানাল্লাহ না? এক, দুই, তিন, ইবে রাবিয়া, চতুর্থতম মাইয়াফুয়া। এক জগৎবাসী অল, চতুর্থতম মাইয়াফুয়া। একে একে মরদফুয়া যেত্তে জন্ম ন অয়, ইনকাম হমি গেইয়ে, নিজে আল্লাহ আল্লাহর রসুলর ধ্যানর মধ্যে মগ্ন। যিবার মামলাত খুদ রসুলে পাক নিজে ঘোষণা দের, বড় গরি হন না সুবহানাল্লাহ। এ দেইক্কন না, উন বেক মাইয়াফুয়ার ফুয়া, আমিন হন না। আইজো ফুতররে বিয়া ন গরাই, কিন্তু মাইয়াফুয়ার নাতি অলর লাই ভাত নাই, হানা নাই, যত গরম অইবো, সামনে নাতি থিয়া গরাই তইলে খালাস। এতল্লাই আঁই বউত সমত ইতারা ঘরর মধ্যে ডিক্লারেশন দি, আঁরো মুজিব ভাইর হনো রাগটা গরিলি, নাতিরে হড়র লই হলর ন দিবে, ধরি লাই দিবে, কেসকেসা কাঁদাই দিবে। তো দেবে দেবে এক্কিন শেষ। ঠিক না? এই মাইয়াফুয়ার বাফ রাবিয়া বসরির আপন আব্বাজান গরিব মানুষ, চেরাগত তেল নাই, রাতিয়ে বই বই কাঁদের, বিবিয়ে কাঁদের, একে একে উগ্গুয়া উগ্গুয়া তিন্নো মাইয়াফুয়ার বাফ, উগ্গুয়া মরদফুয়া ন অইবো না? তৃতীয় নম্বর যেত্তে মাইয়াফুয়া অর, রাবিয়া বসরির বাফে হু হু গরি কাঁদের, ও আল্লাহ, ন জানি আঁরে মরদফুয়া দিতে লাইগ্গো না মাইয়াফুয়া দিতে লাইগ্গো। আতিক্কে রাতিয়ে খোয়াবর মধ্যে আঁর নবী আগি, এই রাবিয়া বসরির বাফ, তোঁয়ার লাই মরদফুয়া বরাদ্দ নাই, আর উগ্গুয়া মাইয়াফুয়া আইর, যেই মাইয়াফুয়া ও পৃথিবীর জগতর মধ্যে যেত্তে জন্ম লইবো, এই রাবিয়ার বাবা, জানি রাখো, শুনি রাখো, লক্ষ লক্ষ মরদফুয়া কান্দি দিল, অনর রাবিয়ার সমান ইজ্জতর মালিক ন অইবো। ওমা কেনা বড় গরি আর সুবহানাল্লাহ হন। ওমা রাবিয়া বসরি যেত্তে জন্ম হাঁদের, কিন্তু মনর ভিতর অভয় ফাই, কিরে, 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 আঁর নবীয়ে কেনে দেহা দিল? আতিক্কে ওই বসরার গভর্নর, ও আঁরা যারা আছি, তকদির হত্তর অইয়্যে, বসরার গভর্নর, রাতিয়ে খোয়াবর মধ্যে আঁর নবী আইয়েরে শুভ সংবাদ দের। এই রাবিয়ার বাবা, উনো, উনো, উনো। তোঁয়াত্তে উগ্গুয়া মাইয়াফুয়া যিবা আইর, ইবা এন উগ্গুয়া সতী নারী, দুনিয়ার জগতরে আলোক গরি ফেলাইবো, মানব ভাষা বেলায়েতর অলির মধ্যে ফায়েজ অইবো। মাইয়াফুয়া ইবারে তুঁই গর্ব গরিত ফারিবা। ইয়া রাসূলুল্লাহ, শরম নার, লজ্জা নার? একে একে তিন্নো মাইয়া আল্লাহ আঁরে দি, মাইয়াফুয়ান্নান আঁই নারাজ ন, আঁর খোদায় যা দে আঁই ইয়ানত খুশি। কিন্তু ইয়া রাসূলুল্লাহ, বিবিয়ে গেটগেড়া মারের, আসলে তো মনর বেথা, প্রসূতি নারী, চেরাগত তেল উদ্দো নাই, আঁত্তুন ঘরত যাইবাল্লাই শরম লার, বড় গরি হন না সুবহান। আঁর নবীয়ে এলান দেদ্দে, ও রাবিয়ার বাবা, সামান্য অপেক্ষা গরো। আঁই মুস্তফা রহমতুল্লিল আলামিন হইর, এক্কান হাগজ লও, ইয়ানর মধ্যে সুন্দর গরি লেখি রাখো। বসরার গভর্নর ফত্যেক দিন 100 বার গরিয়েরে আঁই নবীর দুরুদ ফইজ্জে, সুবহানাল্লাহ। কিন্তু জুমাবার 300 বার দুরুদ শরীফ। হবার? 300 বার। ফত্যেক দিন 100 বার। রাওয়ায়াতান ইখতিলাফি 400 বারও লেইক্কে, যেত্তে 300 বার ইয়া অথবা 400 বার। কিন্তু রাবিয়া বসরির বাবা, খিয়াল গরো, আঁই নবীয়ে লেইক্কি বুলি ইয়ান হসান জানাই দিবা। বসরার গভর্নরর বাড়িত যাই, এই চিঠিগান উগ্গুয়া দারোয়ান দিয়েরে ফাটাইবা, সালাম দি বুলি হইবা, আঁর নবীর পক্ষত্তুন বসরার গভর্নররে লেখির। এই বসরার গভর্নর ফত্যেক দিন তুঁই 100 বার গরি আঁর নবীর দুরুদ ফইজ্জিলা। আজিয়া কিন্তু শুক্রবার, আঁই খাবর মইধ্যে দেইক্যি এক্কান লিখিত হাগজ তোঁয়ারে দিবার লাই। এই বসরার গভর্নর আজিয়া ভুলক্রমে একবারও আঁর নবীর তুঁই দুরুদ শরীফ ন ফর। বড় গরি হঅ না সুবহানাল্লাহ। এত ব্যস্ততার ভিতর আতিক্কা ভুলি গেইয়্যে, ঘুমত আচ্ছন্ন অইয়্যে। যেত্তে সকালবেলা আস্তে আস্তে গেইয়্যে, হসুর দিকফাক নাই, ইয়ান তো গভর্নরর বাড়ি। চারিমিক্কাত্তুন নালিশ ধরের, না, না, হদে আঁর লই হনো হতা ন। আর এক্কান চিঠি আছে, ইয়ান বড় মোতবররক চিঠি, তোঁয়ারা ফরি ন ফারিবা। এই চিঠিগান বাদশায় ফইল্লে, বাদশার তকদির ফলি যাইবো, গভর্নরর তকদির ফলি যাইবো। ইয়ান আঁই উদ্দা অনর ন, ইয়ান আঁর রহমতুল্লিল আলামিন নবীয়ে খবর দিয়ে। ওমা, এক্কানা বড় গরি সুবহানাল্লাহ হন না। নবী মরা না? আর এক্কানা বড় গরি হন না। নবী মরা না? আর যারা নবী মরা, ইবা আঁরো নবী না? تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے، میرے چشم عالم سے چھپ جانے والے۔ صلاۃ۔ مدینے کے خطے، خدا تجھ کو رکھے۔ مدینے کے خطے، خدا تجھ کو رکھے، غریب و فقیروں کو ٹھہرانے والے، غریب و فقیروں کو ٹھہرانے والے۔ صلاۃ۔ অবুক, অবুক, অবুক। রাবিয়া বসরির বাপ আতিক্কা যেত্তে দারোয়ানরে হর, ও দারোয়ান, তোর তকদিরও ফলিবো। আঁর হবরগান ফোঁছা। আস্তে গরি সিঁড়িয়ান বড়ি লই, ফিয়ন দি, জাহাপানা গভর্নর, অনর হাছে এক্কান বড় মোতবররক সিঁড়ি আছে। সিঁড়িগান খুলতো মানা গইজ্জে, একমাত্র অনর হাছে লেহা। ফাইতে দের নাই, দুই চকুর ফানি ধার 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 গরি ছাড়ি দি। দলিল ফুছার লন ফরিবো না? ন মাতে। দলিল আর ফুছার লন ফরিবো না? শুক্রবার দিন দরুদ ন ফর, সুবহানাল্লাহ। শুক্রবার দিন দরুদ ন ফরে, দ্বিতীয়বার ফুছার ন লই, আতিক্কা বুকুত লই বাজাই, সাদ্দাকতা ইয়া রাসূলুল্লাহ হইতে গি। ও ফিয়ন বন্ধু, কি গইল্লে, কি গইল্লে, কি গইল্লে? রহমতুল্লিল আলামিন নবী আঁরে কেনে স্মরণ গইল্লো? আঁই তো বসরার জমিনত বই আঁর নবীর নুরানি দুরুদ ফইত্তাম দে দৈনিক 100 বার। আজিয়া শুক্রবার দিন হাজার ঝামেলাত ভুলি গেইয়ি দে, আঁর নবীর দুরুদ ফইজ্জি না ন ফরি আঁত্তে মনত নাই। ও বন্ধু, কি করে তুই? এই হবর কেনে তুই লইয়ারি বুলি হই আস্তে গরি থিয়াই গেইয়্যে। হদে মেহমান ইবা আঁর ঘরত লই আই। আতিক্কা যেত্তে দুঁর দি হদে না, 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 বড় বেয়াদবি অইবো, গোস্তাখি অইবো। ইবা তো কাসেদ আঁর ন, ইবা আঁর নবীর ফিয়ন। এক্কানা বড় গরি সুবহানাল্লাহ হন না। ইয়া আঁর আলহাজ আব্দুল মজিদর উডানত বই সালাতুন ইয়া রাসূলুল্লাহ, আল্লাহুম্মা সাল্লি আলা, সবসে আওলা ওয়া আলা, ফজরত্তুন খতমে কোরআন, ফজরত্তুন আল্লাহ খতমে বুখারী। অবুক, এতিক্কিন রহমতর করিনা, যারও আঙ্গিনা যারগই, বন্ধু বলই ঘুম যাইর, আরামর বিছানাত শুই গেই, মাল লই, ফোয়া লই, সম্পদ লই, খোদার কসম কসমিন খানর লাই, আফন কবরত যাইয়েরে মাতিবার শক্তি কেউত্তুন নাই। একমাত্র রহমতুল্লিল আলামিন নবী একই সেজদার ভিতর সারা বিশ্বরে তাক লাগাই, ইয়া বারিলা, ওয়ালা সাউফা ইউতিকা রাব্বুকা ফাতারদা। ও রাসূল, মাথা তুলন, মাথা তুলন, চকুর ফানি বন্ধ গরন, আঁই খোদায় বরদাশত গরিত ন ফারির। ইয়া রাসূলুল্লাহ, ওয়াদা দিলাম, কিয়ামত ফইজ্জন্ত। অনে নবীর জিকিরর মাহফিল যদি ইবে আলহাজ আব্দুল মজিদও গরে, সাধারণ মানুষও গরে, ইয়া নবী সালাম, মুস্তফা জানে রহমত, সবসে আওলা ওয়া আলা। এই প্রিয় রাসূল, ওয়াদা দিলাম, শুধু পৃথিবীর জগতর ভিতর কবরত যাইবার লাই অনুমতি দিলাম দে ন। সমস্ত বিশ্ব জগতর ভিতর অনে নবীরে জিয়ত বই স্মরণ গরে, অনে মুস্তফা যাইবার লাই, ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল আলামিন। এই আয়াত দিয়েরে আঁই ডকুমেন্ট বানাই দিলাম, বড় গরি হন সুবহান। এনকে হনো ভুল হইলাম না হনো? ইয়াসিন, তাহা, কমলি ওয়ালা, কোরআন কি তফসির। ইয়াসিন, তাহা, কমলি ওয়ালা, কোরআন কি তফসির। হাজির ও নাজির শাহেদ কাসিম, হাজির ও নাজির শাহেদ কাসিম, আয়া সিরাজুম মুনির নবীজি, আল্লাহ আল্লাহ। ইল্লাহু আল্লাহ আল্লাহ। জিবরিল আয়ে ঝুলা ঝুলানে লরি দে জিশান। জিবরিল আয়ে ঝুলা ঝুলানে লরি দে জিশান। সোজা সোজা রহমতে আলম, সোজা সোজা রহমতে আলম, হে ও ইমান কি জান নবীজি, আল্লাহ আল্লাহ। ইল্লাহু আল্লাহ আল্লাহ। پیاری صورت، ہنستا چہرہ، منہ سے جھڑتے پھول۔ پیاری صورت، ہنستا چہرہ، منہ سے جھڑتے پھول۔ نور کا پتلا، چاند سا ٹکڑا، نور کا پتلا، چاند سا ٹکڑا، ہو کا پیارا رسول نبیجی، আল্লাহ আল্লাহ। ইল্লাহু আল্লাহ আল্লাহ। دردمندوں کے سننے والے، بے کس کا غمخوار۔ دردمندوں کے سننے والے، بے کس کا غمخوار۔ ارے دکھیا دلوں کے ہے وہ سہارے، دکھیا دلوں کے ہے وہ سہارے، حامی روز شمار নবীজি, আল্লাহ আল্লাহ। ইল্লাহু আল্লাহ আল্লাহ। অবুক অবুক অবুক, রাবিয়া বসরি, আতিক্কা আব্বাজান দুঁরি হু হু গরি হাঁদের, গভর্নর নিজে যেত্তে লামি আইগি। জাহাপনা, অনে কা আইলেন? হদ্দে আঁই ন আইস্যুম কেনে? লেহা ইয়ান তো আঁর নবীর ফাটাইয়ে, সুবহানাল্লাহ। আঁর নবীয়ে তো আঁরে লেইকতো হইয়ে দে, লেইক্কু দে ইয়ানল্লাই। আঁই যদিও বা বসরার গভর্নর, আঁর নবী তো সারা বিশ্বর গভর্নর। সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। এতল্লাই আইস্যি দি, উয়ারে তোঁয়ারে মেহমান বানাইবাল্লাই। শুধু মেহমান বানাই দে ন, গভর্নরর সিট্টান ছাড়িয়েরে যেত্তে আস্তে গরি বই দি, ডান উজির বাম উজির যারা আছে বেক্কুনে হু হু গরি হাঁদের। ও আঁরার জাহাপনা গভর্নর সাব, সারা অনর এই অবস্থা, হদ্দে খবরদার, হতা ন হবি। আজিয়া আঁর মুস্তফা যিবা সারা বিশ্বর সর্দার নবী, আঁর নবীয়ে তো আঁর হাছে কাসেদ ফাটাই দিয়ে, বড় গরি হন না সুবহান। অবুক, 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 হুজুর, ইবা কি মামলা? হদ্দে উনি ল, আঁই ফত্যেক দিন 100 বার আঁর নবীর দুরুদ ফইত্তাম। আজিয়া আঁই গত জুমাবার, ইবা তো আজিয়ার রাত্তান গুজরি গিয়ে, হামর ভিতর বিভোর থাকনর কারণে আঁর নবীর দুরুদ ফরি ন ফারি। আর ইয়ানর কাফফারা আঁর নবীয়ে দের, বড় গরি হন সুবহান। এই বসরার গভর্নর, আজিয়া দুরুদ ফরি ন ফাইল্লা কা, ইয়ানর কাফফারা এক নয়, দুই নয়, 400 দিনার। সুবহানাল্লাহ। আঁর নবীয়ে 26 তো গরি দিতে হসত? 400 দিনার। দেরি নাই, আঁর রাবিয়ার বাফরে দি দঅ। সুবহানাল্লাহ। এমন খুশি, নাস্তা ফানি বেয়াক্কিন গরাই, হু হু গরি দুরু চকুর ফানি ছারি, ইয়া রাসূলুল্লাহ, বসরার গভর্নর তো জীবনত হনদিন নবী সাহেবর ক্ষমতা ন ফাই। অবুক, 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 আজিয়া প্রমাণিত অইল, মাত্র দিনে 100 বার দুরূদ শরীফ ফরিদ্দি বসরার জমিনত্তুন গোলামর খবর আঁর নবীয়ে মদিনার রওজাত বই লই ফেলাইয়ে। আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ হইবার আগে খবরদারি গরের। আঁর নবীয়ে পয়গাম কেনে দিল? আঁই 10,000 দিনার প্রথম এলাকার গরিব গোরবা, ফকির ফুকরা বসরার বেক্কুনরে ডাহো। আঁর নবীর এই শুভ সংবাদ ফাইরে সদকা গরিবার লাই, বড় গরি হন সুবহান। রাবিয়া বসরির বাফরে এলান দের। দুনিয়ার জগতর হোয়ান শিক্ষা চন, নবীর দুরুদ ফইল্লি বন্দার খবরদারি নবীয়ে গরে না ন গরে? আবার আঁর নবীর দুরুদ ফরইন্যা এই খবরদারি গরে দে ইয়ান আঁর নবীত্তে বন্দার, সাধারণ বন্দা, অসাধারণ বন্দা, বেক্কুনর খবর নবীয়ে রাখে না ন রাখে? আবার গরিব গোরবা, ফকির ফুকরা, দুঃখ দুর্দশা মুসিবতত ফইল্লি, আগিসনি ইয়া রাসূলুল্লাহ হইলি, মুস্তফার রওজাত থাইন ন ফারে, আত্তান বাড়াই দে, বড় গরি হন সুবহান। এরে একজন ন, দুইজন ন, অসংখ্য নজির আঁর নবী কা, আঁর নবীর গোলামর তো আছে। আঁর নবীর গোলামর তো এখনো হাজের। এই মুহূর্তর ভিতর বউত আউলিয়ায়ে কেরামর দরবারত গেলি ডাইরেক্ট নগদ দেদ্দে হাজার হাজার প্রমাণ। এক্কান বড় গরি সুবহানাল্লাহ ন হইবেন? এইল্লা ঘটনা হইতে গেলে তো আঁর অন্য মিক্কা ওয়াজ গরন ফইত্তো ন। আঁরার খাজা গরিবে নওয়াজ মার লই, জুয়োটির লই, নিজর ফোয়া জুয়া খেলা খেলে, বউত দিনর সম্পদ বেগ্গিন শেষ গরি দিয়ে। মায়ে কেনে হনো মতে আঁর খাজার দরবারত লই যাইত নি চাই। এহন খাজা গরিবে নওয়াজর দরবারত যাইয়েরে মায়ে হাঁদের, ফুতে হাঁদের, ও রিয়ারে কিছু ফাবি নে? বুইজ্জা উগ্গা আইয়েরে হতক্ষণ বাদে বউত হতা হাড়ি রাখি, দুম গরি আইয়েরে হদ্দে, ওই, হদ্দে হনো মিক্কা ন ধরিস, হাসারাম হাসারাম, দেখতে সুন্দর ন লাগে দে, এইল্লা জিনিস উগ্গা হদ্দে মুসরি, হদ্দে খবরদার, এডে ন খুলিস, এডে খুলিলে তুই দুঃখত ফরিবি, তোর বাড়িত যাই, ইয়ান খুলি চাবি। ইবা অইলদে কি স্বর্ণকার, দুনিয়ার জগতর ভিতর বৃহত্তম দানশীল ব্যক্তি আছিল, স্বর্ণকারর ভিতর বিরাট বড় ব্যবসায়ী আছিল, কোটি কোটি টিয়ার মালিক। ইবার বউ, ইবার ফোয়ার ঘটনা। যেত্তে গরিবে নওয়াজর দরবারত যাই, দাসলিন ইতার বাড়ি আছিল। দাসলিনত্তুন আজমির শরীফ গিয়ে দে। এডে যাইয়েরে হাঁদের দে, আঁত্তুন ফাতিল টাতিল বেক্কিন বিক্রি গরি ফেলি। ফাতিলে আর ভাত হাইবার নাই। ফাতিল বিক্রি গরি টিকেটর ফইসা 500 টিক্কা এক্কান নোট লইয়্যি। মাইফোয়া দুনোজন অভিনয় গরি হদ্দে, আঁরা সিটত বইতাম ন, আঁরা ফ্লোরত বই যাইয়ুমগই। তো ইন্ডিয়ার মধ্যে এইল্লা সুযোগ আছে। दिन को कोई रिजर्वेशन नहीं, रात को रिजर्वेशन। আঁরা গেলেও বউত সময় রিজার্ভেশন গইজ্জে রুম ছাড়ি দন ফরে। ইতারা হদ্দে, মাইফোয়া উঠক, মরদফোয়া উঠক। हजरत, आप बंगाली हो, हम इंडियन वाले हो, आप तो को रिजर्वेशन मिला, हमको रिजर्वेशन मिला नहीं। कि दिन को कोई रिजर्वेशन नहीं, रात को आपको रिजर्वेशन मिलेगी। সুবহানাল্লাহ। গোডা উগ্গা যুবতী মাইফোয়া ঘরত ঠেলি বই গিয়ে। অত কিছু গরিবার আছে না? যেত্তে বিনয় গইজ্জন, ইতে অনরে থিয়াই বইবার সিট দিবো দে। উঠতো ন কিন্তু। এহন আঁরার দেশ, ঠিক না বেঠিক? আঁরা কি এহতেরাম গরি, যাকগে। ইবা যেত্তে হষ্টপিষ্ট গরি যাইয়েরে ফোঁচ্ছি, বুড়িরে হদ্দে, ফোয়ায় চাই লইয়্যি, হয়, তোর আতর মইধ্যে বুইজ্জা উগ্গা কি দিয়ে দে? ইবা আঁর বাফ আইস্যে দে না হদে এন্ডে? হদে বুড়া ইবারে তুই চিনস নি চা গই। বউত ফারাফারি গইজ্জে, ন দে। হনমতে গেইয়্যে, হদে তুই কি ফাইয়্যস ইয়ান হ। এহন রান্না বান্না গরিবার ভাতপত্র নাই। আজমির শরীফত্তুন গেইয়্যে, বইনরে এডে একদিন, ভাইয়রে এডে একদিন, হদিন হাবাইবো মাইফোয়া দুইজন। মাইনষে গালাগালি গরি দিয়ে, এত্তর ঘর, এত্ত বড় ফোয়া, এডে মাইনষর ঘরত কিল্লাই ঘুরদ্দে, তুই কিয়া ভিক্ষা গরি হর? মাইনষে শক্ত হতা ন হইবো? যাইয়েরে ঘুরি ঘারি গরি হানা ফিনা হাই। এহন ফোয়ায় হদ্দে, ওই আবার জুড়ির হতা মনত ফইজ্জে দিয়া। অ মা, আঁরে টিঁয়া দে। অ তোরে টিঁয়া দন যাইতো ন। আঁই টিঁয়া দিম হত্তুন, ঘরর ডেকচি উদ্দো নাই। হদে তইলে বুইজ্জা কি দিয়ে ইয়ান দে। আতিক্কে ঘুরিয়েরে চাদ্দে, ফারাফারি গইত্তে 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 গইত্তে, তো মা তো মরদ ফোয়ার লই হতক্ষণ আঁটি আইবো। তোয়াই ধরি বাইর গরি ফেলাইয়্যে, ফানর বাট্টার তলা দিয়েরে, উদ্দি ফান টান দি, ওই গিট্টা ইবা বাঁধি লাই দি। এডে যাইয়েরে দেখেদ্দে, গিট্টা ইবা যেত্তে, ফোয়ায় হদ্দে, ডিন হাম গরেদ্দে না। এডে কি দিয়ে দে, ফঁচা মানুষে ফঁচা জিনিসরে কি দিবো? এনগরি আতর লই ঠাস গরি যেত্তে মাইজ্জে, দেখেদ্দে গোডা উগ্গা স্বর্ণর দলা। মা বড় গরি হঅ না সুবহানাল্লাহ। ইন কি সাধারণভাবে মানিবার বিষয় না? ইবার নাম খাজা গরিবে নওয়াজ। خواجۂ ہند وہ دربار ہے اعلیٰ تیرا۔ সুবহানাল্লাহ। خواجۂ ہند وہ دربار ہے اعلیٰ تیرا، کوئی محروم نہیں، کوئی محروم نہیں مانگنے والا تیرا، کوئی محروم نہیں مانگنے والا تیرا۔ বড় গরি হঅ না সুবহানাল্লাহ। এবারে খাজা গরিবে নওয়াজর পাওয়ার বেশি না আঁরার মা ফাতেমার পাওয়ার বেশি? হতা হঅন না। খাজা গরিবে নওয়াজর পাওয়ার বেশি না আঁর মুস্তফার পাওয়ার বেশি? এডে বেআক্কলর জাত হদুগ্গো জারগো ফোয়া জন্ম দিয়ে মা ভাই। ঠিক না? ইমান চুরাইয়্যল, কোরআনর চুরল আছে না নাই? নবীত্তু বলে হনো পাওয়ার নাই। কোরআনত হনো আয়াত ন ফাই দে, নবীয়ে শাফাআত গরিত ফারে কিনা। বড় গরি নাউজুবিল্লাহ ন হইবেন? আর শাফাআতে কুবরার মালিক, মকামে মাহমুদ, আসা, তো তুই হানাইয়া বুলি, সুন্নি অল বেক্কুন কি হানাইয়া না? ইবা তো কোরআনর সূরা বনি ইসরাইলর, عسى أن يبعثك ربك مقاما محمودا। অ বেআক্কলর জাত, তুই তো ওডা তিন ভাগ অইয়া মুলুই। এই মকামে মাহমুদ ইয়ান অইলদে মকামে শাফাআত। সুবহানাল্লাহ। বড় গরি না সুবহানাল্লাহ। তো তুই তফসির ফরি ন জানস বুলি, তোর মধ্যে ফইসা নাই বুলি, সুন্নি অলত্তু কি ফইসা নাই দে না? যা না একবার, তো হইত ফারিবি, তফসির হারে হয়। আঁর মুস্তফার 6666 আয়াত, 30 পারা কালামুল্লাহ শরীফর ভিতর, খোদার কসম, যতবার উল্ডই ফুল্ডই চাইলাম আঁই, উগ্গা শব্দ ন ফাই দে আঁর নবীর শানর বিরোধিতা গইত্তে। বড় গরি সুবহানাল্লাহ ন হইবেন? তো অনে তো এহন বাংলা বেঙ্গলি বাড়ি, তোরা হত্তুন বাইর গরো। একবার মনোযোগ দি চাইলে তো হাম শেষ। বাজি, আজি ওয়াজ গইত্তাম না বুলি হইলাম দে। মূলত বিষয়ত গেলাম দিয়া। যারা আইস্যুন বইস্যুন, আঁরা হত্তর কামিয়াব। গভর্নর, বসরার গভর্নর চিৎকার দি হর, এলান দি ফেলাই, ইয়ান ন হইলে আবার ইবা ধরিবো। আঁর মহবুবতে সত ইয়ান, আঁর বানাল্লা ইয়ান হাম গরদ্দে না। আতিক্কে যেত্তে মেলা মাইজ্জে, সক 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 যেত্তে গরের, মারে, বুইজ্জা ইবা হন? মায়ে হদ্দে, অ ফুত, দুনো চোগর ফানি ফুয়াই ফেলাই গরিবে নওয়াজর দরবারত গেইয়ে দি, স্বর্ণকার তোর বাপ, বিশ্বর মধ্যে নামগরা একজন ব্যবসায়ী, আজিয়া গরনি অই মাইনষর হাইদ্দি, ফাতিলা ফইয্যন্ত বিক্রি গরি ফেলাই দি। আঁর খাজা গরিবে নওয়াজ, ইবা তো খোদার বন্ধু। আঁর ইমান আছে, রহমতুল্লিল আলামিন নবী দুনো জাহানর বাদশা। আঁর নবীয়ে হিন্দুস্তানর জমিনত আজমির নগরত, يا معين الدين جعلتك سلطان الهند। মায়ে ওয়াজ গরদ্দে ফুতুরে, সুলতান হিন্দুস্তানর বাদশাহী দান গইজ্জে দে আঁর নবীয়ে। অ ফুত, আঁই এতাল্লাই আঁর খাজার দরবারত যাইয়েরে দুনো চোগর ফানি ফেলাই নিশ্চিত বুঝিত ফাইল্লাম, ইবা সাধারণ হনো কেউ ন, খুদ খাজা গরিবে নওয়াজ। আঁর উগ্গা স্বর্ণর দলা দিয়েরে আবার তোর জিন্দেগি ফিরাই দিয়ে। এক্কানা বড় গরি হঅ না, সুবহানাল্লাহ। نگاہ مرد مومن سے بدل جاتی ہے تقدیریں، نگاہ مرد مومن سے بدل جاتی ہے تقدیریں، یہی ذوق یکیں پیدا تو کٹ جاتی ہے زنجیریں۔ আরেকবার হঅ না সুবহানাল্লাহ। ইয়া সানগাইয়ে হইদ্দি মানুষ আরো বউত নঅ আইস্যে নে অবা। আল্লাহ বেগ্গুনর আইয়নরে বইনরে আল্লাহ কবুল গরক। ওবা, কাচ্চি বিরিয়ানি হাইবাল্লাই ফেট লাগে, কাচ্চি বিরিয়ানি হাইবাল্লাই গাল লাগে, বেক গালে বেক ফেটে কাচ্চি বিরিয়ানি নঅ ছাড়ে। ইতারার মইধ্যে কাচ্চি বিরিয়ানি ফাকাইয়ে দেরি, মদিনাওয়ালা রসুলরে দাওয়াত দি আইন্যে দেরি, কিন্তু বেগ্গুনে কি সাফাত ফাইবো না? কেয়াত্তে ফেট হঅরি অইবো, কেয়াত্তে বউর মহব্বত বাড়ি যাইবো, কেয়াত্তে ঘুমর মহব্বত বাড়ি যাইবো, কেয়াত্তে ব্যবসার মহব্বত বাড়ি যাইবো। আর আঁরা কি ভাত নঅ হাই না বেগ্গুনে? আচ্ছা, তবরুকিন হইল্লা মজা অইয়ে ফানলার হন চাই? মেজবান তো বউত হাইয়্যন। আমিন হন না। আঁই হনো অনরা বস্তির আইসি চাইবাল্লাই নঅ যাই। আঁত্তুন মনে হইল দি বারে কিছু আজিয়া আত ভরিয়েরে টিঁয়া দঅন দরহার। নাকি আঁই তো রোজা আছিলাম দে বা, আতিক্কে ভুক লাইগ্যে দে, মজা বেশি লাইগ্যে ফানলার। আলহামদুলিল্লাহ হন না। তে এত বড় নিয়ামত ভোগ গরিয়েরে, নিয়ামতর শুকরিয়া যদি আদায় গরা নঅ যায়, নিয়ামত থাইবো না? আর আঁরো আব্দুল মজিদ সাবত্তে ফুছার লন জবরদা, অনর নিয়ামত, হদ্দে আঁই মুনিবর দরবারত শুকরিয়া আদায় গরি দি, টিঁয়াউন আঁর নঅ, আঁই আঁর নঅ। আঁর ডইক্যা বউত বন্ধু অক্কল হবরত যাইয়েরে ঢেউয়া গেলের। হডে যার হনো হিসাব নাই। আঁর মুনিবে আঁরে অর্থ দি বাঁচাইয়ে রাইক্যে, বড় গরি হন না সুবহানাল্লাহ। এতল্লাই দুনিয়ারে বিশ্বাস নঅ গরি। ফোয়া, মাইয়াফোয়া, ভাই বন্ধু আঁরে কি দিবো? আঁত্তে ইন চাইবার দরহার নাই। আঁত্তে আল্লাহ এবং আল্লাহর রসুলর দরহার। এতল্লাই আখেরি সময় ইয়ান বাছি লইয়্যি দে, এতিম ফোয়া দেইক্কন নি, আঁরে বুঝাই দে, ঠেস মারিয়েরে। এতিম ফোয়া দেইক্কন নি, আঁত্তে বল অইল দে গিন, সুবহানাল্লাহ হন না। আঁছা আঁছা, খোদার কসম, আইজো 3 বছর নঅ ফুরাই। 266 জনে বন্দা মা বইন অক্কল বাফওয়ালা অইয়্যে দে। সুবহানাল্লাহ হন না। ইন আঁর বাবার এক্কান ছোট্ট জিনিস। তে এত বছর এইল্লা গরি নঅ ফলে কা? আজিয়া কা ফলের? নিশ্চয় ফলনর ভিতর হাম আছে না নাই? তো অনে যদি মুনিবরে রাজি গরিবাল্লাই এইল্লা গরি অগ্রসর অইয়্যন, আল্লাহ কি ঘুম থাকে নাকি? আঁর খোদা হদ্দে, يجيب دعوة الداع إذا دعان। আঁর বান্দা যেত্তে রাতিয়ে দিনত যেত্তে যেত্তে ডাক দঅনর ওয়ারে ওয়ারে আঁই খোদার হাজির দি তার মনর আশা আঁই ফুরন গরি দন। তবে কিয়ার আশা ফুরন অইলে এক্সিডেন্ট অইবো। অনে যদি এহন হন, আঁই আব্দুল মজিদ, আলহাজ আব্দুল মজিদর মতন ব্যবসায়ী অই যাইয়ুম গই, তে আরুগ্গা বাছুরা মার্কেটত ফারিবো না? ইবার মতন অইবাল্লাই ইত্তুন হাজ গরি আইন ফরিবো। এদ্দুর থিয়াইবাল্লাই কি মানা গইজ্জে না হনে কেউ? ও কি ধরি লাইক্যে না? টিঁয়া বেগ্গুনত্তুন আছে না? কিন্তু মুনিবর মধ্যে কবুল গরন ফরিবো না নঅ ফরিবো? আল্লাহর লয় সখ্যতা ইয়ান গরন ফরিবো। আঁই খোদা কেউরে আজিয়ে, কেউরে হালিয়ে, কেউরে দুনিয়াত, কেউরে হবরত, আবার কেউরে মরদ ফোয়া বেক্কুন, কেউরে মাইয়াফোয়া বেক্কুন, কেউরে কিছু দিতাম নঅ, কিয়ামতর মাঠত জান্নাত দিম। আমাক্কানা বড় গরি সুবহানাল্লাহ হন না। এতল্লাই ঠগিলে লাভ, জিতিলে লাভ নঅ। কি গইল্লে লাভ? ঠগিলে লাভ। ঠগিলে নারাজ নঅ অইয়্যন। ঠগিলে লাভ আছে না নাই? আল্লায় হদ্দে তুই দুনিয়াত ঠইগ্যুস, আঁই খোদার উঅরে ভরসা গইজ্জুস, আঁই খোদার বদলা তোরে দি ফেলাইর। এক্কানা বড় গরি সুবহানাল্লাহ নঅ হইবেন? বসরার গভর্নর সাথে সাথে এলান দি দি, এই রাবিয়ার বাবা, জানি রাখো, শুনি রাখো, আজিয়েত্তুনতে তোঁয়ার ফ্যামিলির মধ্যে সামান্যতম নোকসান, সামান্যতম হারাবি, হনো অভাব অনটন যদি অয়, আঁই বসরার গভর্নর যতদিন বাঁচি থাইক্কুম, হনো চুল ফরিমাণ আঘাত যেন নঅ অয়, অনর হারনে আঁর মুস্তফার গোলামির সুরত আঁই ফাই, আঁই বসরার গভর্নরর শুকরিয়া আজীবন আদায় গইত্তে থাইক্কুম। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আঁর আলহাজ আব্দুল মজিদে বছরে আঁর বদ্দাত্তুন আইয়েরে ঈদে মিলাদুন নবী দান খয়রাত এতিক্কিন গরনর ফরও বুখারী লাইবো, 30 পারা কালামুল্লাহ শরীফ লাইবো, মাইনষরে মন ভরি হানা হাবান ফরিবো। হদ্দে ইয়ান বাদ দন না, হদ্দে না। ইয়ানর ভিতর কি মজা? মানুষ যেত্তে টিঁয়ার বান্ডল, এ ফেকটত, এ ফেকটত, এ ফেকটত, হদ্দে বেক্কু ভরি তারে না ভাই, আঁই দে অ ফারে তো। হদ্দে কিন্তু ফেট ভরি হানা হানর ফরে, দেইক্কন না ডেন্নিন, Master degree pass ন গইল্লে ডক্টরেট ডিগ্রি লই ফেলাইয়ে দিয়া। আঁর নবীয়ে হদ্দে যেত্তে ফেট ভরি হাইবার হাই, গরত গরি যেত্তে টেকা আই যাই গই, হদ্দে আবা, নিয়ামত দিলে আর হাই ন ফাইজ্জুম। আলহামদুলিল্লাহ। আঁর খোদায় হদ্দে আঁর বন্দার মুখদি আলহামদুলিল্লাহ যেত্তে বাইর অইয়্যে, উহুদ ফাআরত্তুনও বড় গরি সওয়াবর মালিক আঁর বন্দারে বানাই দিম। এক্কানা বড় গরি সুবহানাল্লাহ হন না। এতল্লাই মেজ্জান দঅন ফরজ ন, মেজ্জান দঅন ওয়াজিব ন, কিন্তু মেজ্জান দিলে লাভ আছে না নাই? হনো গরিবে, হনো অনাহারিয়ে, হনো দিন মজদুরে, হনো রিক্সাওয়ালায়, হনো ঠেলাগাড়িওয়ালায় যুদি আতিক্কে মৌকা মতে, আঁই তো গোস্ত, রানর গোস্ত হাই ন ফারি, লেজ বেচের দে 300 টিঁয়ার দরে। আঁই কোরবানর দিন দেখি দুই চকুর ফানি ছাইত্তে বাধ্য অই গেই। লেজ ইন আনি 300 টিঁয়ার দরে বিক্রি গরের দে চিল্লাই চিল্লাই। হায়, হায়, হায়। ফুছার লইলাম, তুই লেজ কা বেচর? হুজুর, আঁই অসুইক্কা মানুষ, বিয়াক্কো গেলাম, আঁরে কেউ একবারে গোস্ত ন দে। তো আঁই বুদ্ধি গরি মাইনষরে হই হই, হই হই, হই হই, আঁই যেইয়ত সুযোগ ফাই, আঁই লেজর গোরাইন্নাগান লইয়েরে, টুরো টুরো গরিয়েরে, আঁই গোস্ত বানাই বেচি দি, সুবহানাল্লাহ। হায়, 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 আল্লাহু আকবার। আচ্ছা, এইল্লে মানুষ ইবার অন্তর ইয়ান হডে গিয়ে? আল্লাহু আকবার। এরে হিম্মে গরিয়েরে জিন্দেগি গরেদ্দে, এরে হিম্মে বন্দারও আল্লায় ফেরত ন দের, সুবহানাল্লাহ। পৃথিবীর জগতর ভিতর হতার প্রসঙ্গ আইস্যে দে হন ফরদ্দল অবা। পৃথিবীর জগতর বড় বৈচিত্র্যময়। এক্কো দিনে ফইসাওয়ালা অই ন ফারিবেন, এক্কো দিনে মানুষ অই ন ফারিবেন। ইয়ান অইলদে আঁর মনিবর খেলা। মওলা তোমার আজব লীলা, মিলাইলা ভবের মেলা, মওলা তোমার আজব লীলা, মিলাইলা ভবের মেলা, কেউরে কাঁদাও কেউরে হাসাও, কেউরে দিও ধনের গোলা, মওলা তোমার আজব লীলা। বড় গরি হন না, সুবহানাল্লাহ। ইন আঁর মনিবর খেলা, لئن شكرتم لأزيدنكم। বান্দা, তুই যেত্তে আঁই মনিবর উঅরে সেজদা মারি দিয়ুস, আল্লাহ তোর শুকর, দুই রাকাত নামাজ ফইল্লান, শুকরর নামাজ। আল্লাহ তুই আঁর দিক্কে সম্পদ, অন্য বউত আঁত্তুন শিয়ানা মানুষ আছে দে, ইতারারে ন দস, আঁরে দিয়ুস। আল্লাহ তোর শুকরিয়া আদায় গরির। আঁর খোদা দ ফেরেস্তা, আঁর বন্দা দেহন নি, এদুন টিঁয়ার মালিক অই যেত্তে সেজদা দি ফেলাইয়্যি। তো আঁই মনিবে, আঁর মনিবর হাস্সান সারি দিয়ে না। তোরা কি সারি দিবি? হদ্দে তোর বন্দায় কি চার? হদ্দে যিয়ান চাই ইয়ান দিলাম। বড় গরি হন না সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। কিন্তু ফাইবার বেগ্গিনর মুরুত আঁর নবী মুস্তফা। সুবহানাল্লাহ ন হইবেন? ফাইবার বেগ্গিনর মুরুত কি? আঁর নবী। ইয়া বসরা শহরর গভর্নরে ফাইয়্যে দে মুরুত আঁর নবী মুস্তফা। বড় গরি হন না সুবহানাল্লাহ। এতল্লা আজিয়া ওই উত্তর হাশিমপুরত সৈয়দাবাদর জমিনত যারা আইস্যুন, নিশ্চিত আঁর মুস্তফা অনরে গোলাম বানাই লইয়্যে। আর নইলে অনে আর উগ্গা ফেট হরাইন্নার মতন, বউর মহব্বতর মতন, ঘুমর মহব্বতর মতন, অনত্তু ঘুম যন ফইত্তু। যারা আইস্যুন, আল্লায় তকদির ফলাই দিয়্যে। ইতারার মামলাত আমি মানুষ হতে পারি অতি নগণ্য, আমি মানুষ হতে পারি অতি নগণ্য, আমার মুনিব মওলা দেখো জগৎ বরণ্য, আমার মুনিব মওলা দেখো জগৎ বরণ্য, আমি প্রেমিক হতে পারি জীর্ণ শীর্ণ, আমি প্রেমিক হতে পারি জীর্ণ শীর্ণ, যাকে ভালোবাসি তিনি অতি অনন্য, যাকে ভালোবাসি তিনি অতি অনন্য, আমি মানুষ হতে পারি অতি নগণ্য। সালাতুর ইয়া। হায়, হায়, হায়। আবার শেষ গরি দিম মা? হষ্ট লন না হনো? আমার মালিক মুখতার প্রিয় নবী, আমার মালিক মুখতার প্রিয় নবী, যার হাতে সকল ভান্ডারের চাবি, ভান্ডারের চাবি, আমার আমার সম্পদ হতে পারে অতি সামান্য, আমার সম্পদ হতে পারে অতি সামান্য, আমার দাতা মহাদাতা বিশ্বের জন্য, আমার দাতা মহাদাতা বিশ্বের জন্য, আমি মানুষ হতে পারি অতি নগণ্য। সালাতুন ইয়া। অবা আলহাজ আব্দুল মজিদ ন, যারা ডাগর ভিতরে আগে, আঁরার তকদিরে ফরি গিয়ে, স্বয়ং আল্লাহ তাআলা বাড়ায় যার মান সম্মান। সুবহানাল্লাহ। স্বয়ং আল্লাহ তাআলা বাড়ায় যার মান সম্মান, কে আছে জগতে বলো তারই সমান, তারই সমান? যদি তিল পরিমাণ তাকে করে অমান্য, যদি তিল পরিমাণ তাকে করে অমান্য, হবে ঈমান হারা তিনি কাফির জঘন্য, হবে ঈমান হারা তিনি কাফির জঘন্য। আমি মানুষ হতে পারি অতি নগণ্য, আমি মানুষ হতে পারি অতি নগণ্য। সালাতুন ইয়া। জ্ঞানী মহাজ্ঞানী যারা বিশ্ব চালায়, জ্ঞানী মহাজ্ঞানী যারা বিশ্ব চালায়, আমার নবীজির কদমে মাথা ঝুঁকায়, মাথা ঝুঁকায়। কেন এত বড়াই তোমার, এত প্রশ্ন, কেন এত বড়াই তোমার, এত প্রশ্ন? নবীর গোলাম হয়ে যাও, হবে ধন্য। নবীর গোলাম হয়ে যাও, হবে ধন্য। আমি মানুষ হতে পারি অতি নগণ্য, আমি মানুষ হতে পারি অতি নগণ্য। সালাতুন ইয়া। এভাবে ওয়াজ করতে গেলে বাজান আর ন যাইবি গই। আঁরো মা বইন অক্কল যারা, ولسوف يعطيك ربك فترضى। আঁর নবীরে আল্লায় হদ্দে রসুল, অনে এতিক্কিন হাঁদা বন্ধ গরন। অনর চিন্তাত্তুন উডি যন। ওমা কিয়া? হদ্দে ও রসুল, আঁই অনরে এন উগ্গুয়া নবী বানাই দি, অনে নবীয়ে যা চাইবেন, আঁই হোদায় অনরে তা দিম। এক্কানা বড় গরি সুবহানাল্লাহ হন না। পৃথিবীর জগতর ভিতর অবা, কেনাত ইয়ান হত বড় সম্পদ। অল্পর ভিতর তুষ্টি, ইয়ান হদ্দে কেনাত। আজিয়া 1 টিঁয়া হামাই, শুকর আলহামদুলিল্লাহ। হালিয়া 5 টিঁয়া হামাই, শুকর আলহামদুলিল্লাহ। আবার 50 টিঁয়া কা হামাই ন ফারি, মাথা ফাড়ি ন ফেলাইয়ুন, চিল্লাচিল্লি ন গইজ্জুন। কিয়া? আঁর মনিবে হদ্দে তোঁয়াত্তে যেঁত্তে যা দরহার, আঁই মনিবে এঁত্তে তা দি। সুবহানাল্লাহ হন না। এবার হামাইবাল্লাই বুলি সখ্যতা মনিবর লই গরিবাল্লাই, অন্তত পক্ষে ভালা মানুষ অইবাল্লাই বউত হষ্ট গরন ন ফরে। 1 নম্বর শর্ত ভালা মানুষ অইবাল্লাই মিছা হতা ছাড়ি দঅ। সুবহানাল্লাহ হন না। হ নম্বর? 1 নম্বর কি ছাড়ি দঅ? মিছা হতা ছাড়ি দঅ। দ্বিতীয় নম্বর, ভালা মানুষ অইবাল্লাই আরামত্তুন ফেট্টো বাঁচন। কিয়ত্তুন? আরামত্তুন ফেট্টো বাঁচন। কঠিন নাকি? ন মাতে। কঠিন না? হন কি? দুইয়ান। তৃতীয় নম্বর, পাঁচ ওয়াক্ত নামাজসান যথাসময়ে আদায় গরন। ওমা, এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন? কেতে কেতে হষ্ট আর মানলার। হুজুর, ইন কি বেগিন আরে? খেয়াল রাইক্কুন। এতেক্কেন মামলার ভিতরে মিছা হতা ছাড়ি দন, আরামত্তুন ফেট বাঁচন, পাঁচ ওয়াক্ত নামাজ ঠিকভাবে ফরন। আঁর মুস্তফার দরবারত সাহাবি গইয়ে, একবার, দুইবার, তিনবার সাড়া ফাই ফেলাইয়্যি। বেত্রাঘাত গইত্তে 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 আঁর নবীয়ে যেত্তে আবার দ্বিতীয়বার আইস্যি, ইবার নাম সালমান, অনর কি এক্কান নাম দিয়্যি। সাহাবি যেত্তে আইস্যি, আঁর নবীয়ে হদ্দে, হত্তে ফরান গরম ফরিবো। যেত্তে সাহাবী অক্কল গিয়ে, ইয়া রাসূলুল্লাহ, ইতারা হত ন, ইতারা আরো জবরদস্ত হনো শাস্তি গরন দরহার। আতিক্কা নবীয়ে প্রেমত ফরিয়েরে হদ্দে, না, না, না। ইতারা হদ্দে আর হত নইদ্দু। তার মানে, ইতার জরব যিয়ান দন ফরিবো, ইয়ান নইদ্দু। ইয়াত্তুন বেশি কিছু আর ন গইজ্জু। ওমা কিয়া? অবুক, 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 দেইক্কোন না মোস্তফা, উম্মতর হত দয়া। হদ্দে তোঁয়ারা কোয়ারি গরি চাইয়ো না। তোঁয়ারা যদি ইতারে শাস্তি ইয়ান দও, ইতে দুনিয়াত্তুন যাইবো গই। ইতে কিন্তু আঁই নবীরে ভালোবাসে। ওমা কেন বড় গরি সুবহানাল্লাহ হন না। আজিয়া এই ঘটনাগান ফাই আঁত্তু খুব লজ্জিত অই গিয়ি। ও মুনিব, আঁর হতা তুই এইল্লা গরি ফারস দে না। আঁর মোস্তফা, আতাকুমুর রাসূলু ফাখুযুহু ওয়া মা নাহাকুম আনহু ফান্তাহু। নবীয়ে যিয়ান হইয়ে ইয়ান অইলদে শরীয়ত। যিয়ান ছাইত্তো হইয়ে ইয়ান ছাড়ি দন ফরিবো, যিয়ান গইত্তো হইয়ে ইয়ান গরন ফরিবো। সাহাবী অক্কল বেক্কুন আতঙ্ক অই গিয়ে, ইয়া রাসূলুল্লাহ, হদ্দে ছাড়ি দও। সুবহানাল্লাহ। আঁর নবীয়ে ছাড়ি দিতো, সাহাবী ছাড়ি দিয়ে। এন ভালা অই গিয়ে দে, জীবনত আর ভালা অইবার মতন আর কেউ নাই। বড় গরি হন না, সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। তইলে আঁর নবীয়ে যিয়ান হইয়ে শরীয়ত অইয়ে না ন ভাই? উম্মতরে যদি আজিয়ার এক্কান বৈঠক দি জান্নাত দিতো চায়, দুনিয়ার কেউ বান্ধি রাইকতে ফারিবো না? বড় গরি হন না, সুবহানাল্লাহ। এতল্লাই আঁরো বাপ ভাই অল, রাইত গড়াইবাল্লাই যেদ্দিন, আঁরো মা বইন অক্কল আঁর আওয়াজর মিক্কে চাই রইয়ে। মরদ অক্কল আইন ন ফারদ্দে, ফেট ভরি হানা হাইয়ে দে, লড়িন ন ফারদ্দে, দৌড়া ফুদ্দা আন্দা আফর মতন। ঠিক না? যারা আইস্যি আঁরা হওয়াল ভালা অই গিয়ি, যারা আইন ন ফারে ফুরা হওয়াইল্লে। ঠিক না বেঠিক? আমার কানে বড় গরি হন না। যারা দুফুরনর বাড়ি এরি। হালিয়ার দিন যে অনে ফাইবেন, এরে হে মহর নসিবত আসা দিত ফারিবেন না? আঁরো ভাইস চেয়ারম্যান এক্কানা গুস্সা অইবো, আঁর এলাকার মাইনষরে হাসান ভাই এল্লে এল্লে, আ বাজি। আঁরো বদিনর সম্পদ ন যার গই। আঁর ইতার মধ্যে ইতার টেন লাসি দিন। আঁরো বাত্তিত্তর বন্ধু ইয়ান আঁর বাপ থাকতে যিবারে ফোয়া ডাক্কি। আমিন হন না। ইয়ান ন হই ন ফারে দিয়ার। সর্বশেষ সানি ইয়ান। যিবারে ফোয়া ডাকি ফেলাই, তহন আঁরা কিচ্ছু। এই অইতে লই এই ফইজ্জন্ত হঁত্তিয়ার সম্পর্ক। আস্তে আস্তে গড়াইতে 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 ফরে নিজে ত্যাগ গরি লইয়ি, আসান রেজারে ভাই বানাইয়ি, আঁর বইন ভাই বানাইয়ি। ইতারার আতে চন্দনাইশর জমিনত আইলি, অন্তত ফক্ষে এক কাপ চা হাইবাল্লাই ঢুকন ফরিবো, ন ঢুকিলে আতে জবাবদিহিতা গরন ফরিবো। আরো হন ফরিবো না বুঝোই? এই কারণে ইতারার টিঁয়া দক আর ন দক, ইক্কে চাইবার ব্যাপার ন। অন্তরর অন্তরস্থলত্তুন মহব্বত ইয়ান রক্ষার লাই, হালি কিয়ামতর মাঠত আঁইও বিজয়। বড় গরি হন না, সুবহানাল্লাহ। নির্দিষ্ট টাইমত মাহফিলত যাই বইন ন ফারির। আর আজিয়া 4টাত্তুন আই, ইতারার ঘরর মধ্যে ফবার 7টি। আলহামদুলিল্লাহ হন না। যেতুক্কুন আইয়ের বেক্কুনে শুধু দেখি, হুজুর, আজিয়া এইল্লা কেন অবস্থা? হানা হাইবার লাই শুনবে না? আল্লাহু আকবার। আঁই দি জি। হুজুর, ইতারা দেখা না? আঁই দি ইয়ানো জি। বেক্কিন জি। সর্বশেষ আজিয়া মাইকদি আওয়াজ দি উনিলন। मोहब्बत मामला, मोहब्बत रंग देती है जब दिल दिल से मिलता है। বড় গরি না, সুবহানাল্লাহ। মা ফাতেমা মুস্তফার ঘরত্তুন মা খদিজাতুল কুবরার প্রশিক্ষণ এন ভাবে ফাই দুনিয়ার জগতরে তাজ্জুবত ফেলাই, পৃথিবীর জগতর ভিতর এমন প্রশিক্ষণ আঁরো ফাতেমায় দের। ও মা বইন অক্কল, হুঁশিয়ার সাবধান। দুনিয়ার জগতর ভিতর বউত মাহফিলত আর ইউটিউব সার্চ গইল্লে ফাইবেন। দুনিয়ার হনো মরদ ফোয়াল্লাই আষ্টুয়ান বেহেস্তর দরজা খোলা নাই। হনো মাইয়াফোয়াল্লাই, হনো মরদ ফোয়াল্লাই, মাতন না বা, আষ্টুয়ান বেহেস্তর দরজা খোলা নাই। কেন মাতন না, ওয়াজ শেষ গরি দিয়ুম। এতক্ষণ ওয়াজ গইত্তে ন হয় আঁরে। বরাবর 1.5 ঘন্টা পারে, আরো 3 মিনিট হবার। আমিন হন না। আঁরে ওয়াজ গইত্তে অইয়ে আজি আধা ঘন্টা। সাথে দেইক্কোন না হইলে গরি। আল্লাহ কবুল গরক। আবা, আন্তরিকতা। ওয়াজ গরি ফেলাই দি, আঁরো বাড়িত তো ইয়াত্তুন দুই চাইর গুণ মানুষ বেশি। তে এডে গেলে আঁত্তে এইল্লে হম্বল লই ওয়াজ গরন ফরদ্দে। তারফরও অক কথা ন হইলি, আঁরো মা বইন অক্কল যারা মাইকর আওয়াজল্লাই বই লই, আঁরো মা বইন অল ইতারা উনি রাহন, হনো মরদ ফোয়াল্লাই আল্লায় বেহেস্ত আষ্টুয়ান দরজা খুলি ন দে। ঠিক না? কিন্তু আঁরো মা বইন অলল্লাই বেহেস্তর আষ্টুয়ান দরজা খোলা। ও চন্দনাইশর উত্তর হাসিমপুরর আঁরো সৈয়দাবাদর মা বইন অল, অনরার শুভ সংবাদ। আলহামদুলিল্লাহ হন না। আর এক্কানা বড় গরি হন। তো এহন ইয়া হইবার ন ফরের, মরদ ফোয়া ভালা অইবাল্লাই বউত কিছু ন লাগে, অলি অইবাল্লাই বউত কিছু ন লাগে, জান্নাত ফাইবাল্লাই বউত কিছু ন লাগে। মিছা হতা ছাড়ি দন, আরামত্তুন ফেট্টো বাঁচন। পাঁচ ওয়াক্ত নামাজ ঠিকভাবে ইনশাআল্লাহ ন ফারিবেন? মাতন না। আল্লাহ কবুল গরক। বউ ফোয়ারে এক্কানা চেষ্টা গরিবেন দেরি। এই চেষ্টার মধ্যে কামিয়াব অইলে আল্লাহ আঁরারে যুদকর মধ্যে মারিবেল্লাই, হাডিবেল্লাই ন বানাই। বড় মায়া গরি, إني جاعل في الأرض خليفة। বড় গরি না সুবহানাল্লাহ। ওয়াজ ন গরি তো কিন্তু বেশি গরি ফেলাই। আঁর মা বইন অক্কল খেয়াল গরন। আষ্টআন বেহেস্তর দরজা হাল্লাই খোলা? আঁর মা বইনরলাই। ইবা শুধু সৈয়দাবাদ ন, হাসিমপুর ন, চন্দনাইশ ন, চট্টগ্রাম ন, বাংলাদেশ ন, বিশ্বর মুসলিম মিল্লাত, মোমেন মোমেনাত, মাইফোয়া যারা উনিলা হন, সুবহানাল্লাহ। ও হাসান রেজা, কি কি? 1 নাম্বার, যেই মাইফোয়ায় পাঁচ ওয়াক্ত নামাজ যথাসময়ে আদায় গরিবো, المرأة إذا صلت خمسها। সুবহানাল্লাহ ন হইবেন? ইয়া আঁর মা বইন অক্কল খুশি অই গিয়ে। ও মা হাসান রেজা তো একবার ইজি গরি দি, জান্নাতি একবারে। পাঁচ ওয়াক্ত নামাজ আঁরা বেক্কুনে ন ফরি না? আঁই হইতে, ও মা, ও বইন, আজিয়াত্তুন ইমান ঠিক গরিয়েরে পাঁচ ওয়াক্ত নামাজান ফরন, আল্লাহ বেহেস্তর আষ্টআন দরজা অনল্লাই খুলি দিবো। আবার নামাজত বই অউরির লই কেনে হুজ্জি গইজ্জুম, ননর লই কেনে হুজ্জি গইজ্জুম, আঁর ননসর লই কেনে হুজ্জি গইজ্জুম, ভাইর ফুতুরে কেনে ধাক্কা ফেলাই দিয়ুম, আঁর জামাইর লই জুতো কেনে হাইয়ুম, ইন চিন্তা ন গইজ্জুম। ইন গইল্লে কিন্তু নামাজ অইতো ন। ঠিক না? এতল্লাই নামাজ এক মন এক ধিয়ান। সুবহানাল্লাহ হন না। নামাজ মানে দুনিয়ার জগতর ভিতর শ্রেষ্ঠ ইবাদত অইলদে নামাজ। الصلاة رأس العبادة। বড় গরি না সুবহানাল্লাহ। বলতে হুজুর কিয়া? আঁর খোদায় হদ্দে, বন্দায় যেত্তে সেজদা মারি দে, আঁর খোদায় হদ্দে, আঁর বন্দা তো কোটিপতি অই, আঁই মুনিবর সেজদা মারি দি, উদ্দি তলোয়ার ফরদ্দে খেয়াল নাই, দুশমনে মারদ্দে খেয়াল নাই, আঁই মুনিবর মিক্কে যেত্তে সির ঝুকাই দি, আঁই মুনিবর ইমানি আর কুদরতর ফয়সালা দন্নান দরহার দে, আঁর উম্মতর কুয়ত ইয়ান ঠিক গরি দিবার লাই। উম্মতর তকদির পরিবর্তন গরি দিবার লাই, বড় গরি হন না সুবহানাল্লাহ। ইয়া হাসান রেজা হইতে মাইক ফাইয়ে দে, মাইক ন ছাড়ের দে। এতক্ষণ কেনে ওয়াজ গরে? দ্বিতীয় নাম্বার, ওয়াজ আঁই যাইতাম তাইলে ইক্কা চাইতেন না, আবার টিঁয়া দি দিবেন। এই তোর মা ফাতেমার ওয়াজ গইজ্জুম। আলহামদুলিল্লাহ হন না। ইবা আঁর মিডিয়া ভাই অল, উগ্গোত্তুন উগ্গো মহব্বতর। চাইতাম চাইলাম দেরি। আজি মাইকখান যদি ভালা ফাইতাম, আঁর এই বুড়ো বাপ্পো, এক্কানা গরি শিখি লইন না বা। ইকো এফেক্ট হল্লে গরি দে। এই গুরো গুরো উগ্গো অনর যারা এই চালাইত জানে, ইন চাই লইবেন। আঁর গলা বড় সিরিজ আর কি। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। 1 নাম্বার কি হইলাম? পাঁচ ওয়াক্ত নামাজ যেই মাইফোয়ায় যথাসময়ে ফরিবো। হয়ান কি? এক্কান। দ্বিতীয় নাম্বার, وأحصنت فرجها। এই উত্তর হাসিমপুর সৈয়দাবাদর মা বইন অল, ইমান তাজা গরন। আঁর জামাই বিদেশত, আঁর জামাই সৌদি আরব, আঁর জামাই ভিন্ন এলাকাত চঅরি গরের। অ মা বইন হুঁশিয়ার, স্বামীর অগোচরে তালতো ভাই, খালতো ভাই, মঅতো ভাই, দেবর দৈত্য আছে না নাই? ন মাতে। দেওর দৈত্য উগ্গো নাই? ইয়া জানার বাজার বদ্ধ হনা, বাফ উদ্দ মাই। ইবা তোঁয়ার ফোয়ার মতন ন না? ইবা সাবাল্লেক, বউও সাবাল্লেক। ওমা ফোয়ার মতন ন না? ডাক্তার হাছে নিবো দে হনে? দেওরে। ওর বাড়ি নিবো দে হনে? দেওরে। ইয়া জানার বাজার বই দে হনে? ও মা বাফ অক্কল হুঁশিয়ার, ডান্ডার বাড়িত্তুন বাঁচিবেন কেনে ঠিক গরি লন গই। আল্লাহ আঁরারে হেদায়েতর পথর পথিক বানক। খেয়াল গরিবেন, ইন অইলদে এহন ওয়াজ চলের দে, এতক্ষণ ওয়াজ গইজ্জি দে না। দ্বিতীয় নাম্বার কি হইলাম? জেনার বাজারত্তুন নিজুরে, বয়ফ্রেন্ড আছে না নাই? ইয়া আজকাল জোয়ান হদুক্কুনে, আঁর ভাই তোরা গোসা নই। ওটা তোর তো হউ আছে। নাউজুবিল্লাহ ন হইবেন? বয়ফ্রেন্ড, গার্লফ্রেন্ড আছে না নাই? আতিক্কা আতিক্কা রাতি 2টা 3টা বাজে বলি, একটা 2 নম্বরে সিটার ফোয়া হদুক্কুন আই বই। তো দূরত্তুন গাড়ি যেতে শিশা নামাই, হুজুর আইস্যে দে না তাড়াতাড়ি যাই। কিন্তু ওটা দরকার। এতক্ষণ নিতে মজা লাগি তো। নাউজুবিল্লাহ হন না। আহা, که شهوت آتش است از وی برپرهیز। প্রেম ইয়ান এত বড় ডেঞ্জারাস জিনিস, দুনিয়াত আখেরাত জ্বলিবার আগে দুনিয়াত জ্বালাই পুড়ি ছারখার গরি দে। আল্লাহ আঁরারে হেফাজত গরক। আমিন। হুঁশিয়ার, সাবধান। আজিয়া জোয়ান কি মর্দামিয়ার লাইন ন ফারের দে, গুরো গুরো ফোয়া অক্কল যৌন রোগে আক্রান্ত। আমা আল্লাহ বড় চাইও, আমি বিয়া গরিত ফাইত্তাম না। তো তুই বিয়া গরি ন ফারো। তোরে মত্তু হইলাম না, না? তোরে অ্যান্ড্রয়েড মোবাইল লইয়েরে রাতভর বই থাকতে হইলাম না? আফন মায়ে হবর ন দে, বাফে হবর ন দে, আঁর যুবক ফোয়ায় কিরের, আঁর যুবতী মাইয়াফোয়ায় কিরের। অ্যান্ড্রয়েড মোবাইল তো কিনি দিয়ন। ইবার তে হামত লাগের না ন লাগের? রাইতর 12টা ফইয্যন্ত কিরের, ফজরর নামাজ কা জমাতে ন ফরের? আফন মা-বাফ যদি তুলি ন ফরায়, মা-বাফ দুষী অইবো না ন অইবো? বড় গরি হন না। তা আঁরা নিজেও তো ন ফরি, তো মা-বাফ ফোয়াছা ফরিবো হত্তুন? তাহলে হালে কিয়ামতর মাঠর মধ্যে ফিডা হারে হয়, এইল্লা মা-বাফ দেইবেন অবস্থা কি অয়? আঁর ফোয়া জন্ম দি, আবার আঁর ফোয়া আঁর হতা ধরি চলিতো ন। তইলে ফোয়া ভাই ঘরত থাইক্কুম কিল্লাই? আঁই ফোয়া জন্ম দি, ফোয়া আঁর হতা উনন ফরিবো। ঠিক না বেঠিক? ফোয়া কি আঁর না আঁই ফোয়ার? আলহামদুলিল্লাহ ন হইবেন? তারা যুবক হতিগুনর মুখ টুক খসারের। আজান না যাতে আঁরার মিক্কে চাই চাই ওয়াজ গরের ফাল্লা। 2 নম্বর কি হইলাম? জেনার বাজারত্তুন তালতো ভাই, খালতো ভাই, মঅতো ভাই, ডাইক্যা ভাই, বয়ফ্রেন্ড, অ মা, অ বইন, নিজরে বাঁচন। ঠিক না? আর এক্কানা বড় গরি হন না। দুনিয়া তো আধুনিক যুগ। কেয়াই টাইন ন ফাইল্লো, আঁর মুনিব মৌলা আছে না নাই? দেহের না ন দেহের? আল্লাহ হেফাজত গরক। হন কি? দুইয়ান। وصامت شهرها। এই মা বোন, 30 রমজানর 30 রোজা। আঁরা গত সপ্তাহ নাকি আগদি প্রশ্ন গরেদ্দে, হুজুর, আঁরা মেস ফিরি ডলি, শরমর কিছু নাই। আঁরা কি রোজা রাইত্তে যাইয়ুম না? না। মেস ফিরি ডলি আঁর খোদায় কোরআনত, আঁর নবীয়ে হাদিসত রুখসত ন দে? তুই তোঁয়াত্তে ইয়ান লাই, হুজুরত্তুন জানি লইবে দে না ইয়ান। 30 রমজান তুঁই যদি এহন তাইন ন ফারো, ফরে ফুরাই দিবে। সুবহানাল্লাহ হন না। তইলে হয়ান গিয়ে? তিন্নান। 1 নম্বর কি হইলাম? আঁর মা বইন অল মরত ফোয়া ন। আঁর মা বইন অল যারা আছন, তারা ওয়াজ উনতে লাইগ্গুন। মা বইন অক্কল বউত দরদি থাকে, আঁরার ওয়াজ তো কিছু ন গরে। আষ্টুয়ান বেহেস্তর দরজা খোলা। যেই মাইয়াফোয়া, যেই মা, যেই বইনে ফাঁচ ওয়াক্ত নামাজ ঠিকভাবে ফরিবো, যেই মা বইনে নিজর জেনার বাজারত্তুন, লিফটনত্তুন, বয়ফ্রেন্ডত্তুন নিজরে বাঁচাই রাইত্তে ফারিবো। তৃতীয় নম্বর,